เวลาตี 3 กับ 8 นาที ขอนำท่านทั้งหลายเข้าสู่รายการเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ต๋ามปกติแล้ว วันนี้วันพฤหัสบดี ผู้ดำเนินรายการรับผิดชอบเวลาช่วงนี้เป็นต้นไปก็จะเป็นท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ตี้ท่านจะจัดรายการในวันพฤหัสบดี วันศุกร์ แล้วก็วันเสาร์ ความจริงแล้วท่านก็บ่ได้ไปตี้ไหนตังใด ท่านก็อยู่ตวยกั๋นกับอาตมาภาพตั้งแต่ตะวาแล้ว แต่เนื่องจากว่าวันนี้เป็นวันตี้ญาติโยมได้ฮู้ได้ทราบร่วมกั๋นว่า ตี้วัดดอนจั่น ตำบลเวียงกะหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งเป็นวัดบ้านเกิดของตนตั๋วอาตมาภาพ วันนี้จะมีงานยกยอดฉัตร ประดิษฐานเหนือยอดเจดีย์ เจดีย์ชเวดากองจำลอง ตี้เริ่มสร้างตั้งแต่วันตี้ 11 มกราคม 2563 เริ่มวางศิลาฤกษ์ต้นปี๋ แล้วก็บรรจุพระบรมสารีริกธาตุในวันตี้ 12 สิงหา 2563 ครั้งตี้สอง ครั้งตี้สามก็ป๋ายปี๋ 63 ก็คือในวันนี้ 26 พฤศจิกายน 2563 ซึ่งตางท่านชัยวัฒน์ นาคเสโน ก็บอกอาตมาภาพว่า วันพูกก็นิมนต์ท่านอาจ๋ารย์จัดรายก๋านไปก่อนได้ อาตมาก็นึกใจ๋ว่า เออ ว่าจะใค่หื้อตุ๊ลุงจัด แต่ก็อุปสรรคก็คงจะมี อุปสรรคมีก็คือว่าเปลี่ยนสถานตี้เนาะ เทคโนโลยีก็ใหม่ เปลี่ยนตี้ใหม่ แถมอย่างนึ่งก็อุปกรณ์บางสิ่งบางอย่างก็บ่เกยมือบ่เกยต๋าเนาะ บ่เกยมือบ่เกยต๋า เออ จะละหื้อท่านชัยวัฒน์หรือว่าตุ๊ลุงเปิ้นจัดรายก๋านเน่อ ก็กั๋วจะเป๋นอุปสรรค ของอะหยังบางสิ่งบางอย่างตี้เฮาจั้งเกยทำนี่มันเกยมือ มันเกยมือ ถ้าว่าแปลกมือ แปลกต๋า แปลกความฮู้สึกไปก็ บางทีก็ไปบ่จ้าง อาตมาก็เหมือนกั๋น บางทีย้ายสถานตี้ใหม่ๆ เออ มิกตั๋วใด ไมค์ตั๋วใด บางทีเฮาบ่ฮู้จะเปิดตี้ไหนเหมือนกั๋น เออ ก็บ่เป๋นหยัง บึดก็จะได้สลับสับเปลี่ยนกั๋น วันนี้ก็ติดต๋ามฮับฟังก๋านถ่ายทอดเสียงตลอดทั้งวัน แล้วก็แหมทั้งคืน ตี้ 104.50 เปิ้นจะเป๋นสถานีแม่ข่าย ทำก๋านถ่ายทอดเสียง แล้วก็ส่งภาพไปเถิงญาติโยมท่านผู้ฟังท่านผู้ชมตี้อยู่ตางบ้าน กำเดียวเฮามาอู้จ๋ารายละเอียดกั๋นในช่วงต่อไป ช่วงแรกได้มาปะมาอู้กั๋น ก็ขอเจิญจวนทุกท่านนั้นได้ไหว้พระแล้วก็ฮับปอนเสียก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระเรียบร้อยแล้ว ก็ขยับขยาย จะนั่งจะนอนก็ได้ ต่อนี้ไปก็ตั้งใจ๋ตี้จะฮับปอน ตั้งใจ๋ฮับปอนเน่อ ศรัทธาญาติโยมต้านสาธุชนตังหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ญาติโยมต้านตังหลาย ได้ไหว้พระ ได้ฮับปอนไปแล้ว ก็สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระไปแล้วก็สบายใจ๋ดีแล้วบ่ โล่งใจ๋ดีแล้วเนาะ ก็ขออนุโมทนา ทุกท่านตี้ตื่นเจ๊าขึ้นมา ญาติโยมตังหลายก็ทำภารกิจส่วนตั๋วของแต่ละคนแต่ละท่าน เมื่อตื่นเจ๊าขึ้นมา เฮาก็ได้ยินได้ฟัง ได้ปะธรรมะ ตื่นเจ๊าขึ้นมา ยังบ่ได้ออกจากตี้นอนเตื้อก็ได้บุญแล้ว ธรรมะไปเถิงบ้านเถิงจอง เถิงหอเถิงเฮือนญาติโยมต้านตังหลาย หลายท่านตี้บ่สามารถจะไปตี้ไหนได้ เป๋นคนไข้ติดเตียง เป๋นคนป่วย เป๋นผู้สูงอายุ ผู้สูงวัย ก็อาศัยวิทยุนี่เป๋นตี้เปิ้งตังใจ๋ วันใดบ่ได้ยินก็ฮู้สึกว่าง่อมเหงาขาดอะหยังไปสักอย่างนึ่ง สังเกตง่ายๆ เวลาผู้จัดรายก๋านบ่ได้มาจัดรายก๋านต๋ามเวลา ก็จะมีเสียงโทรศัพท์ โทรหาเซาะหาคำตอบ เหมือน ความฮู้สึกคงจะเหมือนละอ่อนตี้ไปพลัดหลงป้อแม่ก๋างงานหลวงงานหลายเนาะ อู้เถิงความฮู้สึกตี้ญาติโยมเขาเรียกร้องฮ้องหา โหยหา เถิงเวลาตี๋ 3 ก้า บ่าย 3 ก้า หรือรายก๋านอื่นๆ ตวยนะ เวลาอื่นๆ ตวย ทุกท่านทุกช่วงเวลาตี้ญาติโยมเขาฟัง ความฮู้สึกตี้โหยหา เรียกร้องฮ้องหา เถิงเวลาบ่ได้ยินบ่ได้ฟังก็เหมือนความฮู้สึกแถมอย่างนึ่ง เถิงเวลาแล้วต๊องเฮาฮ้องเนาะ เฮาอยากกิ๋นข้าวเนี่ย เซาะหาไปเปิดก๋องข้าวนี่ก็ ข้าวบ่มี หลายสถานีนี่ก็ดักปิ้ง เปิดก๋องข้าวนี่ก็ข้าวบ่มี เปิดข้าวนี่ก็บ่มี เนี่ย จะเป๋นปิ๊เหมือนกั๋นนะเนาะ สั่นดึงๆ แล้วก็บ่ฮู้จะไปเอาคำตอบตี้ไหน คนเฒ่าจะฮ้องลูกหลานเนาะ ก็มันเจ๊าอยู่อะ ละอ่อนก็หลับอยู่ ก็เอาละ บ่ม่วนแล้วคนเฒ่ากำนั้น ถ้าจะเหมือนคนเป๋นปิ๊ แถมความฮู้สึกนึ่งก็เหมือนละอ่อนน้อยตี้ไปพลัดไปหลงป้อแม่ งานใหญ่งานหลวงคนนักๆ เนี่ย คงจะไห้เนาะ โอ้ ผ่อคนนั้นก็บ่ใจ้ป้อบ่ใจ้แม่ตั๋วสักคนน่ะ คงจะไห้ทุรนทุราย อันนี้อู้เถิงความฮู้สึกนะ ก็สังเกตว่าเวลาญาติโยมบ่ได้ยินเสียงก็บ่ส่งข้อความมา ก็เซาะตี้ลงอะ เนาะ ส่งข้อความมา เอ๊ะ สถานีดักเน่อ เออ เงียบไปเน่อ เมื่อเจ๊านี้บ่ได้ยิน ป้า ส่งข้อความไป อาตมาก็บ่อ่านข้อความ ส่งหาตุ๊ลุงยองก็บ่อ่านข้อความ ส่งหาใผ ใผบ่อ่านข้อความ เอาละ เซาะหาตี้ลงอะ อดบ่ได้ กดโทรศัพท์ก็บ่ กดโทรศัพท์ก็เอา ไล่แวดวงเอาคนตี้เฮาฮู้จักก่อน ใผเฮาฮู้จักโทรถาม ได้ยินว่าเมื่อเจ๊าเนี่ย โห ก็บ่ได้ยินนะ เออ สบายใจ๋ไป สถานีเปิ้นถ้าจะบ่ดีก้า ได้กำตอบ ตี้จริงเฮาก็ฮู้แล้วนะ เฮาฮู้กำตอบว่า เออ คงจะเป๋นต๋าอินเทอร์เน็ต เป๋นต๋าไฟฟ้า เป๋นต๋าอุปกรณ์บางอย่าง บ่เอื้ออำนวย อันตี้เฮาก็ฮู้กำตอบในใจ๋เฮา แต่ว่า เอ๊ะ บ่แล้วใจ๋นะ ใค่ฟังกำตอบจากปาก เมื่อบางทีโทรหาคนใก้ตั๋ว บ่ติดก็เอาเริ่มละ เอาจะถามใผดี ก็เล็งมาตี้ผู้ดำเนินรายการ บางทีโทรมาติดก็ เออ อี่แม่ โทรหาอาตมามันคนละต๋นนา วันนี้บ่ใจ้เวรเฮานา เออ ยังใดเหียนี่ แล้วเวรต๋นตี้ตัดเวรนี่มีไหนเหียนี่ คนเฒ่าเปิ้นจะเป๋นอย่างอี้นะ ญาติโยมนะ คนเฒ่าบางคนตี้เปิ้นอยู่กับลูกกับหลานก็ ถ้าลูกหลานเปิ้นลุกเวลาเดียวกั๋นก็ดี ตี้เปิ้นมีอินเทอร์เน็ตมีหยัง เปิ้นก็จะเปิดหื้อเปิ้น หื้อคนเฒ่าเปิ้นฟัง แต่คนเฒ่าบางคนตี้เปิ้นบ่สามารถจะเข้าเถิงเทคโนโลยีหมู่นี้ได้ก็คงจะทุรนทุรายเนาะ หรือบางอันก็เหมือนคนปัดหลงอะ หลงรถอะ เซาะหารถปิ๊กบ้านบ่ปะอะ รถคันนั้นก็บ่ใจ้ รถคันนี้ก็บ่ใจ้ ก็ต้องหลง หลงเหลงกั๋นเลยเนาะ ศรัทธาญาติโยม ว้าเหว่ไปเลยอะ นะ ก็ต้อง ตึงหมดตึงมวลนี่ก็ต้องขอขอบคุณกับสถานีวิทยุ บางเตื้อบางครั้งบางทีก็อุปสรรคมันก็มีเนาะ เล็กๆ น้อยๆ อย่างเจ๊านี้ตี้ 98.75 ก็สัญญาณตี้อาตมานี่ส่งไปแล้ว แต่ว่าตี้ 98.75 ห้วยตองสัก อาตมาก็ตรวจผ่อระบบตั้งแต่ตี๋ 3 เกิ่ง ต๋ามปกติแล้ว ขออภัย ตี๋ 2 เกิ่ง ต๋ามปกติแล้วเวลาตี๋ 2 เกิ่งนี่ สัญญาณเปิ้นจะโชว์ คือในเครือข่ายตี้อาตมาติดตั้งระบบนี่ดีไปอย่าง ทุกสถานีก็จะมีในมือถือนี่เนาะ สถานีไหนดังบ่ดัง เฮาก็เช็คไปทีละสถานี เออ สถานีห้วยตองสัก ยังมาสีแดง คือสถานีใดตี้เปิ้นเปิดฮับนี่มันจะโชว์สีเขียวออกมา อาตมาก็พยายามตรวจหลายๆ อย่าง เออ ตรวจไปตรวจมา เป๋นจาใดสัญญาณบ่เกาะเตื้อ เออ จ๋นเถิงวินาทีสุดท้าย วินาทีสุดท้ายก็โทรหาพระคุณเจ้า พระคุณเจ้าตี้อยู่วัดห้วยตองสักก็คือท่านชวลิต ชยวังโส โทรศัพท์หาท่าน โทรปุ๊บก็ติดปั๊บเลยก่อ โทรหาอาจ๋ารย์ชวลิต โทรปุ๊บติดปั๊บ อาตมาก็บอกว่า เอ๊ะ ไฟฟ้าดับกั๋นอย่างใด เปิ้นก็ว่า ไฟฟ้าบ่ได้ดับ แต่คอมนั้นดับไป เปิ้นก็ปิดคอมแล้วก็เปิดหื้อแถมใหม่ ภาษาช่างเปิ้นฮ้องว่ารีสตาร์ทอี้ลอ เฮาก็บ่ฮู้นะ รีสตาร์ทมีความหมายว่าหยัง ก็แปลว่าถ้าจะปิดแล้วเปิดใหม่อี้นะ แล้วเปิ้นก็ดีขึ้นมาอย่างประเด็นเนี่ย ตี้ห้วยตองสัก เอ้า ผ่านไป ต่อไปก็เช็คแม่แจ่มแหม แม่แจ่มดังแล้ว ต่อไปก็เช็คเมืองฝางแถม เมืองฝางดังแล้ว สุดท้ายเถิงมาเช็คตี้ 104 เป๋นจาใดมาเช็ค 104 สุดท้ายคือมั่นใจ๋ 99.99% เนื่องจากว่า 104.5 นี่ ค่อนข้างตี้จะเป๋นสถานีตี้มาตรฐานเนาะ มีคนเฝ้า คือท่านอาจ๋ารย์วิศวัฒน์เนี่ย คือคนจัดบ่ได้หลับ คนเฝ้าก็บ่ได้หลับเหมือนกั๋น ถ้าสถานีเปิด อย่าง 104 นี่เปิ้นเปิด 24 ชั่วโมงอย่า ก่อนหน้ารายก๋านอาตมานี่ แต่กี้นี่เป๋นตุ๊ลุงทอง ถ้าเป๋นท่านชัยวัฒน์เปิ้นจัดรายก๋าน เปิ้นก็จะมีเพลงเปิดเนี่ย ก็เรื่องเทคโนโลยี เรื่องก๋านสลับสัญญาณหมู่นี้มันต้องคนเข้าใจ๋กั๋นนะญาติโยม อย่างหมู่เฮาเจ้าข้าศรัทธาตังหลายอยู่ตี้บ้านคือ อย่างใดอย่างใดขอได้ฟังเสียงเนี่ย แล้วก็คนตี้เปิ้นควบคุมตางด้านเทคโนโลยีหมู่นี้ อย่างใดอย่างใดก็ขอหื้อมีเสียงได้ออกไปนะ ท่านผู้ฟังตี้อยู่ตางบ้าน อย่างใดอย่างใดก็ขอหื้อได้ยินเสียง บ่เสียงยังก็ยัง แต่อย่าไปหื้อมันเงียบเนี่ย วิทยุเนี่ย เถิงแม้บ่มีเสียงอย่างใดก็ขอหื้อมีแห่มีหยังออกไปอะ ก็ทำหื้อคนเฒ่าเปิ้นสบายใจ๋อะ มันเป๋นอย่างอี้เนาะ บ่าเดี่ยวนี้ก็ทุกคลื่นก็ออกอากาศไปต๋ามปกติ ก็บรรยายอู้จ๋าเกริ่นนำไปเกือบเกิ่งชั่วโมง ต่อไปนี้ก็จะได้ขออนุญาตแหมเกิ่งชั่วโมงหลัง ก่อนจะตี 4 นี้ก็จะอู้ธรรมะหื้อศรัทธาญาติโยมต้านตังหลายได้ฟังสักเกิ่งชั่วโมง หลังจากนั้นแล้วก็จะพักสัก 5 นาที แล้วมาปะกั๋นตี 4 ป๋าย ตี 4 ป๋ายไปเถิงตี 5 ก็ดำเนินรายก๋านไปแถมชั่วโมง แล้วก็เข้ารายก๋านในเครือข่ายคลื่นสีขาวตี 5 เถิงตี 5 เกิ่ง ตี 5 เกิ่งก็จะเริ่มตัดสัญญาณไปภาคสนาม ตี 5 เกิ่งเป๋นต้นไปก็จะได้นิมนต์ต้านชัยวัฒน์เปิ้นจัดรายก๋านไปจ๋นตลอด จ๋นเถิงฮอดเวลาประมาณ 7 โมง 7 โมงอาตมาภาพก็จะคั่นรายก๋านเหียกำนะ ลารายก๋าน ลาสถานีอื่นๆ เนาะ ประมาณ 6 โมง 6 โมง 50 อี้เต๊อะเนาะ 6 โมง 50 ก็จะมาลา มาอู้ขอบคุณแต่ละคลื่นตี้เปิ้นฮับสัญญาณตึก 7 โมง หลังจากนั้นไปก็ภาคสนามก็ว่าไปเรื่อยๆ แต่ละสถานีบางตี้เปิ้นก็จะตัดข่าวตัดหยังก็แล้วแต่เนาะ แต่ว่าเสียงนี่ก็จะส่งออกจากตี้วัดดอนจั่นนี่ตลอดไป จ๋นฮอดพิธีเสร็จสิ้นในวันนี้ ต่อเถิงเมื่อคืนบึดอี้นะ ท่านผู้ฟังก็ฮับทราบช่วงเวลาต๋ามนี้ แล้ววันนี้ผู้ฟังรายก๋านตี้ 104 รายก๋านปกติก็ขออนุโมทนากับผู้อำนวยการสถานี แล้วก็ยินดีกับเจ้าหน้าตี้ฝ่ายเทคนิคตึงประจ๋ำสถานี ตึงตี้สัญจรมานอนตวยกั๋น สถานีคลื่นธรรมะสัญจร ตี้ได้เดินทางมาติดตั้งระบบกั๋นหยังกา โอ้ ถ้ามีเจ้าหน้าตี้ฝ่ายหิน อาตมาจะกวนหัวเต้าใดบ่ฮู้เนี่ยเนาะ ไหนจะต้องแบ่งความคิดไปตางงานนี่เนาะ แบ่งความคิดไปตางรายก๋านเนี่ย บ่าเตื้อนี่มันตึง โอ้ เดี๋ยวก็สายอินเทอร์เน็ต เดี๋ยวก็อันนั้นอันนี้ก็ขนมาเป๋นก่องเป๋นก่องอะ แต่บ่าเดี่ยวนี้ก็ โอ้ อาศัยเครือข่ายคลื่นธรรมะ คลื่นกัลยาณมิตรเนี่ย ตางฝ่ายหินเปิ้นก็มีทีมงานเนาะ เปิ้นก็มีรถโมบายมีหยัง เฮาก็เอาเฉพาะครัวของเฮามาเหีย กู้เตื้อนี่ต้องแบ่งคอมไปสองตั๋วนะ เดี๋ยวนี้ เอาคอมไปไว้ตี้ประจ๋ำเครื่องเสียงเปิ้นแหมตั๋วก็ ถ้ามีคนคุมก็ปวดหัวเมาะ บางทีก็ มันเกยมีเหมือนกั๋น บางทีก่ำลังจะทำพิธี โอ้ คนโทรมา ต้านบ่ได้ยินวิทยุนะ โอ้ ก็ต้องวางไมค์ตางปู๊น มันล่นมาเพชร วางไว้ โอ้ มาเช็คอินเทอร์เน็ต แต่คนเฒ่าผ่ออาตมานะ โอ้ ต้านพระครูยังบ่อยู่กับตี้เนี่ย เตียวไปเตียวมายังบ่นิ่มๆ เนี่ย บางทีมันนิ่มบ่ได้เหมือนกั๋นนะ แต่ช่วงตี้มีเจ้าหน้าตี้ มีคลื่นฝายหินเข้ามานี่ก็ฮู้สึกว่า เออ เบา เบาใจ๋ไปเนาะ ต้านผู้ฟังญาติโยม เหลือเวลาแถมประมาณเดือนป๋าย เฮาก็จะสิ้นสุดปี๋เก่า แต่ว่าวันตี้ 25 ผ่านไป ความฮู้สึกก็ก้องหาว่า เอ๊ะ เมื่อใดจะเถิงวันตี้ 26 เมื่อเดือนแล้วก็ โอ้ ใค่หื้อเถิงเต๊อะเนาะ วันตี้ 26 วันตี้จะได้จัดงาน วันนี้วันตี้ 26 มาเถิง ก็ เออ ก็หนาใจ๋ตี้จะได้ปิ๊กบ้านวันพูกเขาเมาะ จะได้ปิ๊กวัดวันพูกแล้วอะ หลับตื่นเดียวก็แจ้งอะ เหมือนตะวา กิจกรรมผ่านไปเป๋นวันเป๋นวัน จากชั่วโมงก็มาเป๋นเกิ่งวัน จากเกิ่งวันก็วันค่ำเนี่ย ตะวันตกดิน หลับเหียตื่น เออ แจ้งอะเมาะ เออ วันตี้ 26 ตี้เฮารอคอย ตี้เฮากองหา มาเถิงเฮาวันนี้แล้วลู่นี่อะ วันพูกนี้ก็หนาใจ๋ หนาใจ๋ หนาใจ๋ตี้จะต้องอัน ย้ายตี้อยู่เขาเมาะอะ ตี้หนาใจ๋นี่คือหมายความว่าบ่ใจ้ยากใจ๋หยังนะ คือสิ่งตี้เฮาตั้งใจ๋รอคอยมาแต่เดิมเนี่ย เฮาก็อยากจะหื้ออยู่เมินๆ เนี่ย เฮาอินดูความฮู้สึกศรัทธาเขาเนาะ เฮามาหันศรัทธาเขา เกียมสถานตี้ เกียมนั่นเกียมนี่ ดอกดวงอะหยัง เกียมเหมือนเปิ้นจะจัดงานเป๋นเดือนเนาะ แต่ตี้ไหนได้ แหม 24 ชั่วโมงบ่เถิง นับจากนี้ไป ทุกสิ่งก็จะเป๋นอดีตแหมเมาะอะ ตั้งวันพูกไปเวลาเนี้ย เวลาเดียวกั๋นนี้ก็จะเป๋นอดีตไปเยียะ ถ้าเฮาเข้าใจ๋ธรรมะนี่คือ เกิดขึ้นตั้งอยู่ดับไปนะ ศรัทธาญาติโยม วันเวลาก็เหมือนเดียวกั๋น อาตมาอู้ศรัทธาญาติโยมตั้งแต่ตี 3 บ่าเดี่ยวนี้ 30 นาทีแล้วอะ เหลือแหมนาทีเดียว เดี๋ยวนี้ ตี 3:29 อะ เออ เฮาย้อนไปบ่ได้ ญาติโยม อายุสังขารเฮาก็เหมือนเดียวกั๋น เฮาจะย้อนไปเหมือนหื้อเฮาหนุ่มเฮากำ อย่างเก่าอย่างเดิมก็บ่ได้ อันเปิ้นจะไปมีวันเก่าวันใหม่ อันเปิ้นจะไปมีปี๋เก่าปี๋ใหม่เนี่ยจะใดเนาะ ชีวิตของเฮาในปี๋นี้ ก็เป๋นชีวิตของปี๋เก่าแล้วนะ ของปี๋หน้า บ่าเดี่ยวนี้เฮาจะเป๋นปี๋เก่าแล้วอะ แหมเดือนป๋ายเนี่ย แหมบ่กี่วันเนี่ย นะ ศรัทธาญาติโยม เฮาบ่ควรจะมองข้ามสิ่งหมู่นี้ ซึ่งผ่านมาในชีวิตเฮา บ่ว่าอากาศหนาว อากาศฮ้อน ผ่านมาหลายช่วงฤดูกาลน่ะ ญาติโยมเขาผ่านมาเนี่ย ทุกสิ่งอย่างก็จะเป๋นอดีต อดีตไป จะเป๋นประสบการณ์ไปเลย เหมือนเฮาขี่รถอะ เฮาเริ่มต้นเฮาจะออกบ้าน เฮาขี่รถก๋ายร้านนั้นก๋ายไป ก๋ายไป ไปเรื่อยๆ ไปตังหน้าติ๊กๆ แต่ถ้าเฮามีบ้าน เฮาก็ เฮายังมาปิ๊กบ้านเฮาอยู่น่ะ แต่ก๋านเดินทางในวัฏสงสารนี่มันยาวไก๋น่ะ บ่ได้ปิ๊กมาแล้วน่ะ แล้วเฮาบ่ฮู้ว่าจุดหมายเฮาจะไปไหน คือมันก๋านขี่รถไปเรื่อยๆ ขี่ไปติ๊กๆ น่ะ ทุกสิ่งอย่างนี่ก็เหมือนก๋านยิงธนู ยิงธนูตี้เฮาต้องง้างสายธนู ยิงแล้วก็ลูกธนูนั้นปุ้งไปตังหน้าเลย แล้วบ่ฮู้ว่าจะไปตกไหนตวยนะ เนาะ ญาติโยมเนาะ ลูกธนูนั้นจะไปปักใส่หยังบ่ฮู้ เหมือนก๋านยิงธนู อันนี้ใค่หื้อศรัทธาญาติโยมหื้อคะแนนตั๋วเก่าในช่วงเวลาตี้ผ่านมา หื้อคะแนนตั๋วเก่าในระยะปี๋ 63 เนี่ย ตี้จะเข้าสู่ปี๋ 64 หื้อคะแนนตั๋วเก่าว่า เฮาจะหื้อคะแนนหื้อเกรดเฮาเต้าใด ถ้าเป๋นนักเรียนนี่เปิ้นก็จะมีก๋านประเมินอี้เนาะ ประเมินป๋ายปี๋เนี่ย ถ้าเป๋นราชก๋านเปิ้นก็สรุปงบเปิ้นก็เนาะ สรุปงบ ถ้าเป๋นโฮงเฮียนนี่เปิ้นก็มีก๋านประเมิน ประเมินภายนอก ประเมินภายใน เฮาก็ประเมินตั๋วเองนี่ก่ะ นะ ประเมินหื้อคะแนนชีวิตตั๋วเฮาตี้ผ่านมาแต่ละวัน แต่ละวัน แต่ละชั่วโมง แต่ละเดือนตี้ผ่านมา หรือรวบเอาแต่ละปี๋ สมมุติว่ามี 5 คะแนน นะ มี 5 คะแนน คะแนนอย่างญาติโยมเขา เวลาละอ่อนเขาไปสอบ ถ้ามหาลัยนี่เปิ้นจะมี A B C D เนาะ คะแนน A นี่คุณสุดยอดละ A บวกนี่เก่งละ A B B บวก B บวกนี่ก็รองจาก A C C บวก D D บวก อันมีละอ่อนตี้เขาเฮียนโฮงเฮียน เปิ้นว่าโฮงเฮียนอินเตอร์ อินเตอร์คือนักเรียนตี้เฮียนรวม เปิ้นบ่มีเกรด 1 เกรด 2 เกรด 3 เกรด 4 เปิ้นมี A B C D ละอ่อนเอาเกรดไปเปี้ยแม่อุ๊ย อุ๊ย ลูกได้ อันน้องได้เกรด D ก็ดีนะก่ะ น้องได้ D นะอุ๊ยเนี่ย เออ ก็ D นี่คือมันต่ำกว่า C ก่อนนะ ต่ำกว่า B แต่ว่าแม่อุ๊ยเปิ้นก็ดีนะ ก็ดีนะก่ะ เกรด D นี่คือว่าต่ำกว่า C ถ้าเป๋นเกรดตังนอกก็ประมาณ ถ้าเกรด D นี่ก็ประมาณอย่างเกรด 2 กั๋นเนาะ C นี่ก็เกรด 1 เนี่ย ศรัทธาญาติโยมเนาะ ถ้าเกรด 4 เกรด 4 นี่ก็คือ A บวก อย่างเงี้ยเนาะ เป๋น A ละ โอ๊ย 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 น้องได้ D หมดเนี่ย โอ้ ก็ดีนะก่ะ เอา อันเทอมหน้าเอา D แหมเน่อ ดีนะ ดีนะ อย่างก็ดีนะเนาะ เอา คะแนนชีวิตของเฮามี 5 คะแนน หนึ่ง ตุ๊กข์ตี้สุด สอง ตุ๊กข์ สาม เฉยๆ สี่ สุข ห้า สุขตี้สุด นี่ อันนี้เฮาลองทบทวนตั๋วเองดู หลายคนจะได้คะแนนน้อยๆ นะ เฮาประเมินตั๋วเองนะ เฮาปบว่า เออ เฮานึกเถิงเหตุก๋ารณ์ตี้เป๋นสุขเนี่ย นะ ยากกว่านึกเถิงเหตุก๋ารณ์ตี้เป๋นตุ๊กข์ เป๋นจาใด สุขเถิงนึกได้ยาก ความตุ๊กข์เนี่ยมาตึกได้ นึกได้ง่าย อย่างเฮา เวลาตี้ผ่านมา ถ้าหื้อเฮาเล่าว่า เฮามีความสุขในเรื่องของก๋านไปกิ๋นไปตาน เรื่องบุญกุศลอย่าง จะหื้อมาเล่าเรื่องนี้นะ บางทีมันนึกบ่ออกนะ แต่ถ้าจะมานั่งเล่าความตุ๊กข์กั๋นเนี่ย โอ้ บางคนบางท่าน สู้ชีวิตน้ำต๋าแทบกระเด็น เออ กิ๋นน้ำต่างเข้าก็มี ก็มาเล่าความตุ๊กข์กั๋นนะ ก็จ๋ำแต่เนยอะ แต่เวลาเฮามีความสุข เฮามานั่งอู้กั๋นนี่ จะมายิ้มแย้มแจ่มใส จะมาอู้กั๋นนี่ แทบจะบ่มีนะ บางทีในวงสนทนาเนี่ย เกยถามญาติโยมเขาตังหลายเหมือนกั๋น บางทีก็เหมือนกั๋น เอาความตุ๊กข์มาอู้กั๋น โอ้ เธอก็ยังดีกว่าฉันนี่ก่าย ตุ๊กข์เหลือเธอหลายเท่า ก็เอาความตุ๊กข์มาเล่าสู่กั๋นฟัง มาอู้ง่ายคือมาปรับตุ๊กข์เนาะ ความตุ๊กข์นี่ก็เลยนึกได้ง่าย มันก็เหมือนกับเวลาตี้ใผมาว่าเฮาเนี่ย เฮาจ๋ำเนี่ย แต่ใผตี้ชมเฮาเนี่ย บางทีเฮายิ้มขนาดนั้นละ เลยไปแหมวันเฮาก็ลืมหน้าเปิ้นแล้วก็มี เรื่องตี้เฮาได้รับก๋านสรรเสริญ เรื่องตี้เฮาได้รับก๋านชมนี่ เฮาบ่ใค่จ๋ำเฮา เนาะ แต่มีคนมาด่าเฮาเนี่ย บางทีเป๋น 10 ปี๋อะ จ๋ำอยู่ แต่คนตี้เปิ้นทำความดีกับเฮา ตี้เปิ้นชื่นชมเฮา บางทีชั่วโมงเดียว วันเดียวก็ลืมเปิ้นแล้วก็มี เอาง่ายอย่างญาติโยมเขามางานเนี่ย ถ้าเฮามาปะเจ้าหน้าตี้ตี้เปิ้นดูแลเรื่องก๋านจราจรนี่นะ ถ้าเปิ้นบริก๋านดีนะ จอดหั้นได้ดี อะหยังตี้จอดรถเปิ้นจัดหื้อเฮาดีเรียบร้อย มันแล้วเป๋นงานเป๋นงานนะ เออ แล้วงานนี้เฮาก็ลืม แต่ถ้าเฮาไปปะใส่อะหยังก็ต๋าม ตี้มันบ่ถูกใจ๋อะ เออ หรือว่าเจ้าหน้าตี้พนักงานต้อนรับเปิ้นอู้กับเฮาบ่ดีอะ โอ้ จ๋ำไว้เน่อ ร้านนี้ตึงบ่เข้าเลย ทั้งๆ ตี้มันครั้งเดียวอะ แต่ว่าหลายๆ ร้าน ก๊าหลายๆ ตี้ตี้เปิ้นบริการดี เชิญครับ เชิญครับ จอดรถตี้นี่ครับ เปิดประตู๋รถหื้อเฮาแถม ไหว้เฮาแถม อย่าง เอาง่ายอย่างปั๊มน้ำมันเนาะ ปั๊มน้ำมันบางปั๊มนี่ เติมน้ำมัน ขอบคุณครับ เนี่ย เดี๋ยว เดี๋ยว เดี๋ยวไป เนี่ย เขาว่า เขาจะเยียะหยังเนี่ย คนสองสามคนล่นไปอยู่หน้ารถ เอาไปเข้าแถว ไหว้ อี้เหรอ บางทีเฮาบ่ใค่จ๋ำ แต่บางทีเติมน้ำมันแหมปั๊มนึ่ง พนักงานเติมน้ำมันบ่ถูกใจ๋ ได้ตึงว่าตึงจ่มหยัง เฮาได้ยิน โห จ๋ำ ปั๊มนี้ ร้านนี้บริการบ่ดี ตะนิ่มก็นิ่ม ถ้ามาละเอียด มันอี้เหรอ กำติชมเหมือนหมากฝรั่งว่ะ เปิ้นว่า กำติชมเหมือนหมากฝรั่ง กำชม บ่ใจ้กำติ กำชมเหมือนหมากฝรั่ง เคี้ยวได้ แต่มันลืนบ่ได้ จะไปลืน เพราะว่าลืนเนี่ยก็ ศรัทธาญาติโยม มันยังไง หมากฝรั่งนี่มันลืนบ่ได้หรอก เคี้ยว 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 เนี่ย เพราะจะเยียะหื้อเฮาฮับกำติบ่ได้ เนี่ย ทีนี้เฮาฝันเถิงความเศร้าความตุ๊กข์ เยียะใยเถิงเป๋นอย่างอี้ ศรัทธาญาติโยม บางท่านบางคนนะ เวลานอนหลับเนี่ย จะมาฝันเถิงเรื่องไปทำบุญ เถิงเรื่องมีความสุขนี่ จะมาเล่าเรื่องความฝันเนี่ย โอ้ ง่ายอย่างเกยจัดรายก๋านใหม่ๆ ญาติโยมมาเล่าหื้อฟังนะ ตี้อาตมาบอกญาติโยมว่า เวลาความฝันนี่เฮาบ่ดีเอามาถามครูบาสังฆะ เพราะว่าความฝันแต่ละคนมันเหมือนกั๋นเนาะ ตื่นขึ้นมาถ้าเฮาจะเอาความฝันของญาติโยมมาอู้มาเล่าในวิทยุนี่ ปะโต้ มีเป๋นร้อยแปดปันเก้า คนนั้นฝันอย่างนึ่ง ฝันอย่างนึ่ง แต่ฝันแต่ละอย่างนี่จะฝันเรื่องตี้มันม่วน มันมีความสุขนี่ ไปกิ๋นไปตานตี้นั่นตี้นี่ บ่ล้ำมีคนเล่า ท่านพระครู อี่แม่ฝันว่าอันเขาล่นตวยนะ ป้ออิ๊ด อี่แม่ฝันว่าอี่แม่เต้า อี่แม่ฝันว่าคนนั้นต๋าย อี่แม่ฝันว่าตั๋วเก่าต๋ายว่ะ มันก็จะไปตางนี้ เป๋นจาใดเถิงเป๋นอย่างอั้น เพราะว่าเป๋นเพราะชีวิตเฮาบ่มีด้านดีกา อันนี้มันก็บ่ใจ้ มันก็ต้องมีตึงดีตึงฮ้าย เพราะว่าเวลาคนตี้เปิ้นผ่อตั๋วเก่า ผ่อชีวิตตี้ผ่านมาเนี่ย เฮาจะมีความโน้มเอียงตี้จะผ่อไปในมุมตี้ผิดหวัง ในมุมตี้บ่สมหวังนะ กากบาทสีดำนี่นะ ยกตั๋วอย่างหื้อญาติโยม ครูคนนึ่ง สมัยแต่ก่อนนี่เป๋นแผ่นชนวน บ่ใจ้มีแท็บเล็ตแท็บหยังบ่เตื้อ สมุดปากกาก็เขียน เปิ้นก็เอาแผ่นชนวนกระดานดำ ครูก็เขียนบนนะ แล้วก็นักเรียนเปิ้นก็มีกระดานคนอันคนอันอะ กระดานเขียนหนังสือ อันนี้สมัยแต่ก่อน ทีนี้ครูเปิ้นชูเอาแผ่นกระดานตี้มีกากบาท เอาซอกกากบาทสีขาวไว้มุมหั้น แล้วก็หื้อนักเรียนผ่อ แล้วครูนี่เปิ้นก็ถามนักเรียนว่า นักเรียนหันอะหยังก่อ ในแผ่นกระดานตี้ครูยกหื้อผ่อเนี่ย แผ่นชนวนน่ะนะ คนแผ่น คนแผ่น นักเรียนกู้คนตอบว่า หันกากบาทครับ หันกากบาทเจ้า ทั้งๆ ตี้ครูเปิ้นเอากากบาทไว้แจ่งปู้นน่ะ ไว้มุมปู้นน่ะ ครูก็ถามว่า แล้วเธอบ่หันแผ่นกระดานตึงหมดนี่เลยกา ศรัทธาญาติโยม คือคนเฮานี่บางทียัง ตึงหมดนี่มันผ่อ ไปผ่อจุดเดียวอะ คนเฮาก็เหมือนกั๋น บ่ผ่อกั๋นทั้งหมด ไปผ่อกั๋นจุดเดียวนะ ชีวิตคนเฮานี่ก็ มันก็เหมือนแผ่นกระดาน แผ่นกระดานเนี่ย ตึงหมดนี่มันกว้างเหรอ โลกมันกว้าง จิตใจ๋ของเฮาก็กว้าง แต่ถ้ามีจุดใดจุดนึ่งปรากฏขึ้นมา คนเฮาก็ เล็งไปละ เล็งไปจุดนั้น เนี่ย ศรัทธาญาติโยม มันก็มีพ่อง มีขาวมีดำ เนี่ย ชีวิตของเฮามันจะขาวไปตลอดมันบ่มี แล้วมันจะดำไปตลอดมันบ่มี เนี่ย อันนี้ก็เป๋นกำตอบว่า เป๋นจาใดตึงวันนี้ ทั้งตี้เฮามีชีวิตสุขสบายแต๊เน่อ กิ๋นอิ่มนอนอุ่นแต๊เน่อ เนี่ย แล้วเป๋นจาใดเฮาเถิงบ่ปะกับความสุขใจ๋กับเปิ้นสักเตื้อนึ่ง นะ เมื่อใดเฮาจะได้ปะ ชีวิตของคนเฮายุคสมัยบ่าเดี่ยวนี้สบายนะ กึ๊ดง่ายๆ จะกิ๋นก็โทรศัพท์มาอะ ใผก็มาส่งหื้อ แต่ก่อนเฮาจะไปกิ๋นนี่ต้องเข้าแพะเข้าป่ากั๋นน่ะ เนาะ โอ้ ขึ้นดอยลอยห้วยก่อนน่ะ จะไปได้กิ๋นได้หยังแต่ละอย่าง คนบ่าเดี่ยวนี้สบายขนาด แต่คนแต่ก่อนเปิ้นตุ๊กข์แล้ว เป๋นจาใดคนเฮาสบายบ่าเดี่ยวนี้หยัง เฮาเหมือนบ่ม่วนเหมือนคนสมัยก่อนนะ เฮามีความบ่สะดวก ฮู้สึกว่าเฮาบ่สะดวกใจ๋ อู้เถิงก๋ายนี่สะดวกกู้อย่างอะ อะหยังก็ใจ๊รีโมท เฮาเหมือนบ่ โทรศัพท์ บ่ม่วนเหมือนคนสมัยก่อน ว่าเฮาจะได้โทรแล้วก็หันหน้ากั๋นเนี่ย บางคนใค่หัวใจ๋ เฮาไปอู้เมื่อ 20 ปี๋ก่อนนี่ เขาจะว่าเฮาเป๋นผีบ้า ใผว่าสักเตื้อโทรศัพท์หันหน้า มันก็ได้ยินก้าเสียงเลยอะ นะ เขาจะบ่เจื้อเฮาเนี่ย เนี่ย บ่าเดี่ยวนี้ โอ้ อะหยังก็ตันสมัย คนสมัยก่อนนี่เปิ้นตุ๊กข์นะ แต่เปิ้นอยู่ได้ เนี่ย สมัยแต่ก่อนญาติโยมเขาต้องทำมาหากิ๋น บ่ได้เอี่ยวอย่างบ่าเดี่ยวนี้หรอก เวลาจะมาดูโทรทัศน์นี่แทบจะบ่มี บ่าเดี่ยวนี้ลูกๆ เฮา ญาติโยมเขาตี้มีลูกมีหลานเขาสบายนะ ได้ประสบกับสิ่งแปลกใหม่ นักกว่ารุ่นเฮานักเนาะ แต่เยียะหยัง ญาติโยมตังหลาย เป๋นจาใดหมู่เฮาเถิงยังตุ๊กข์กั๋นเหลือเกิน กี่ปี๋กี่ปี๋มาแล้ว คนก็บ่มีความสุขเลย อันนี้บ่ใจ้กู้คนเน่อญาติโยม แต่โดยส่วนใหญ่ถ้าเฮาคิดเป๋นเปอร์เซ็นต์แล้วเนี่ย จ๋ำนวนคนตี้ปะกับความสุขลดลง ความตุ๊กข์เพิ่มขึ้น เริ่มจะมีนักขึ้น นะ อันนั้นก็เพราะว่าความสุขของเฮาแต๊ๆ บ่ได้อิงอยู่กับสิ่งตี้อยู่ภายนอก คือวัตถุ หรือความสะดวกสบายอะหยังตี้อยู่ภายนอก บางท่านว่า เออ เฮาอยู่ห้องแอร์ เฮามีความสุขแต๊ๆ เอาไฟดับแล้วเป๋นใด เนี่ย มันก็ เฮาว่า เออ อยู่ห้องแอร์เย็นสบาย ใผจะมาสุขเต้าเฮา แล้วลองไฟดับเลย จากตี้สุขแต๊ๆ ก็เปลี่ยนเป๋น เออ บ่ม่วนแถมแล้ว เนี่ย เฮาว่า โอ้ อยู่ห้องแอร์เย็น เฮาก็ชอบอากาศนี้ ไปเจอหน้าหนาวแต๊ๆ โอ้ บ่ไหว หนาวล้ำ เออ จะออกบ้านก็หนาใจ๋อะ ก็แสดงว่า เอ๊ะ ใจ๋เฮานี่มันบ่ได้อิงเฉพาะวัตถุเน่อ ญาติโยม เนาะ เฮาจะต้องฮู้จักวางใจ๋หื้อถูก เอาวางตี้ถูก ถ้าวางบ่ถูกก็เหมือนเฮาเอาครัวต่างๆ ของต่างๆ ถ้าเฮาวางถูกมันก็เป๋นระเบียบ ถ้าเฮาวางบ่ถูกมันก็ขวางหูขวางต๋า อย่างญาติโยมเขาอยู่บ้าน เป๋นแม่บ้านนี่ฮู้ดี ป้อบ้านเข้าบ้านมา ถ้าเอาของก็ดี ตั้งแต่รองเท้าไป เอา ตั้งแต่จอดรถ เอา ญาติโยมบางท่าน ในครอบครัวโยมเขามีรถสองคันสามคัน ถ้าไปจอดตี้บ่ถูกเนี่ย มันก็บ่ม่วน ของอะหยังตี้เฮาใจ๊ในบ้าน เอาวางตี้ถูก มันก็สะดวกสบาย หยิบก็ง่าย หายก็รู้ ดูก็งามตา แต่ถ้าเอาไปวางตี้บ่ถูก มันก็บ่ถูก มันบ่ถูกเนี่ย บ่ถูกใจ๋ ใจ๋เฮาก็เหมือนกั๋น เฮาจะเอาไปวางตั๊ดใด เอาวางถูกจุด เอาวางถูกมุม ศรัทธาญาติโยม ความสุขบ่ใจ้มีหื้อเซาะหา แต่ว่าความสุขนั้นหื้อเฮาผ่อหื้อจ้าง ผ่อหื้อเป๋น เนี่ย มันบ่ต้องไปดิ้นรนหา ดิ้นรนมันก็เหนื่อย มันก็ตุ๊กข์ มันอยู่ตี้รอบตั๋วเฮาเนี่ย บางทีมันอยู่ต่อหน้าเฮาเนี่ย สถานก๋ารณ์จริง ตี้เฮาไป อย่างญาติโยมเขาจะมาวันเนี้ย เฮาผ่อทุกอย่าง ทุกสิ่งอย่างหื้อมันเป๋นความสุขเหีย เออ ปะหน้าปะต๋ากั๋น ยิ้มแย้มแจ่มใส ผ่อหันมันม่วนน่ะ นะ ถ้าเฮาบ่ได้ผ่อไปตางหน้า ถ้าเฮามัวเมา เฮาหันก้าปื๊น นะ เฮาบ่ยอมตี้จะเหงยหน้าแม้แต่น้อย เฮาก็บ่หันหยัง ศรัทธาญาติโยมต้านสาธุชนเนาะ อันนี้ ก่อนหน้านี้ ญาติโยมเขาสุขยากตุ๊กข์ง่ายเนาะ อันนี้อย่างรถติดกา คอมพิวเตอร์บ่ดีกา ถ้าเป๋นละอ่อนวัยรุ่นนี่ สิวขึ้นเม็ดนี่นะ เขาเป๋นตุ๊กข์เลยนะ คนหนุ่มคนสาวนี่ โดยเฉพาะสุภาพสตรีนี่ โอ้ บ่ม่วนเลย ถ้าเฮาสุขง่ายชีวิตจะเบา แสวงหาความสุขได้ทุกตี้เนาะ ญาติโยม ก๋านตี้ได้อยู่กับครอบครัวตี้ดี ก๋านตี้เฮามีสุขภาพตี้ดี มีสิ่งอำนวยความสะดวกต๋ามสมควรฐานะ บางทีก็น่าจะมีความสุขแล้ว แต่คนเฮาหื้อความสำคัญกับสิ่งตี้เฮายังบ่มี คือสิ่งตี้เฮาหายไป สิ่งตี้หายไป สิ่งตี้จากเฮาไปแล้ว อย่างบรรดาครอบครัวอยู่ตวยกั๋น เฮายังมีความสุขกับสิ่งตี้เฮามี เฮาจะไปโหยหากับความสุขกับสิ่งตี้จากเฮาไปหยังแถมมอ บางครั้งมีก๋านพลัดพรากจากกั๋นไปอะ ทั้งๆ ตี้เฮายังมีลูกอยู่ เฮายังมีป้อมีแม่อยู่ บางคนนี่ทุรนทุรายนะ ขอโต้ษเน่อ คนหนุ่มคนกำเนี่ย แฟนต๋าย ผัวต๋าย เมียต๋ายเนี่ย บ่มีความสุขกับสิ่งตี้หายไปแต๊เนาะ สังเกตว่าเข้าของของเฮาตี้มีตึงหมด บ่มีความหมายเต้ากับของตี้หายไปนะ แต่บางทีของหมู่นั้นวางเต๋มบึด เออ ผ่อแต่ละชิ้นละชิ้นก็มีก้ามีราคา เซาะหามาโดยยาก แต่บางทีก็เซาะหาของชิ้นเดียว ทั้งๆ ตี้มันแตกไปแล้ว ของตี้มันหายไปแล้ว เนี่ย อยากได้มาแล้วก็มีความสุขดีใจ๋ เนี่ย แต่บ่กองมันอยู่กับเฮาได้สักกำ เนี่ย อยู่ได้สักระยะนึ่ง ความหมายหรือเสน่ห์ของของนั้นก็จืดจ๋างไปเหียแล้ว นะ จะมาฮู้ความหมายแหมกำก็ต่อเมื่อหายไปไหนเหียก็บ่ฮู้ เนี่ย เป๋นจาใดเฮาเถิงเลือกหื้อความสำคัญกับอดีตกับอนาคต ถ้าเฮาชื่นชมกับปัจจุบัน ชีวิตของเฮานั้นจะมีสีสันขึ้นนัก สุขภาพก็เหมือนกั๋น ต๋อนสุขภาพดีเนี่ย เฮาบ่ได้สนใจ๋ เมาก็ทำงาน ลืมกิ๋นข้าวก็มี กิ๋นข้าวเลยเวลา เนาะ บ่ได้มีเวลาตี้จะมาผ่อเรื่องสุขภาพตั๋วเอง เรื่องเข้าของตี้ยังบ่มี เนี่ย เฮาบ่ได้กึ๊ดว่า ก๋านบ่เจ็บป่วยมีความสุข อโรคยาปรมาลาภา สุขอื่นยิ่งกว่าความสงบบ่มี บ่มี เฮาตุ๊กข์เพราะเฮายังบ่ได้มีของใหม่แม่นก่อ นะ เฮาตุ๊กข์เพราะเฮาบ่ได้ฮับก๋านยอมฮับจากเปื้อนร่วมงาน แต่บ่กองเฮาป่วย เฮาก็เลยหันคุณค่าของก๋านมีสุขภาพดี เพราะมันหายไปแล้วโรคนี้ ไปตรวจคุณหมอว่า เออ ดีขึ้นเน่อ ปะโธ่ หายใจ๋โล่ง โอ้ย บ่กองไปตรวจปุ๊บ หมอว่า เออ อันนี้เป๋นสัญญาณอันตรายเน่อ พบจุดนึ่งเน่อ อะหยังบ่ฮู้ เนี่ย เป๋นจุดอันตรายเน่อ เอาใจ๋ตกละ ปิ๊กมาบ้านนี่บ่มีแฮงขึ้นคันได ข้าวจะกิ๋นนี่บ่มีก๋ำลังใจ๋ นะ อันนี้ถ้าหมอบอกว่า เออ ดีขึ้นแล้วเน่อ อาก๋านดีขึ้น ปิ๊กไปบ้านนี่ ปะโธ่ กิ๋นข้าวลำเนี่ย นะ เฮาจะซาบซึ้งกับอดีตตี้ผ่านไป เฮาบ่ได้ชื่นชมกับชีวิตขณะนั้นในปัจจุบันนั้น ความตุ๊กข์ส่วนใหญ่ของคนเฮาก็คือว่า บ่สามารถจะชื่นชมกับสิ่งตี้มีอยู่ ถ้าทำได้เฮาจะตีโพยตีพายน้อยลง ฮ้องว่าชีวิตแบบปอดีปอดี โดยตี้บ่โหยหาสิ่งตี้เฮายังบ่มี นะ ก๋านสร้างภาพปรุงแต่งบ่ว่าบวกกาว่าลบ เยียะหื้อทนอยู่กับปัจจุบันบ่ได้ ก๋านวางใจ๋หื้อถูกเป๋นเรื่องสำคัญ นะ บ่ไปพะว้าพะวงกับอดีต บ่ไปกังวลกับอนาคตนักเกินไป นะ บ่ไปกึ๊ดเถิงสิ่งตี้เฮายังบ่มี หรือว่ายังไปบ่เถิง นะ เฮาก็บ่ตุ๊กข์อะ สิ่งตี้ผ่านมาแล้วผ่านเลยไป บ่ว่าดีว่าฮ้าย เฮาก็บ่ต้องไปตุ๊กข์กับมัน อย่างกับก๋านขับรถอยู่ ทั้งๆ ตี้ญาติโยมเขาขับรถอยู่ เปิดแอร์เย็นสบาย ฟังเพลงไปตวยสบาย บ่กองเจอรถติดปุ๊บ ตุ๊กข์ทันที ผ่อนาฬิกาก็ ปอจะได้เวลาทำงาน ได้เวลานัดหมาย สมมุติว่า 9 โมง 7 โมงเกิ่ง เฮายังอยู่บนถนนอยู่ เป๋นตุ๊กข์ขึ้นมาละ ก็รถคันอื่นเปิ้นก็ติดไฟแดงเหมือนกั๋น บ่ใจ้มีก้ารถเฮาเนี่ย ถ้าเฮากึ๊ดอย่างเงี้ย ถ้าเฮาใค่ไปเถิงก่อนเปิ้น เฮายังบ่เกียมตั๋วแต่เจ๊า เฮายังบ่ออกเจ๊าๆ เฮาไปออกเวลาตรงเปิ้นอย่างหยังเนี่ย มันก็ต้องอย่างนั้น เฮาต้องทำใจ๋อะ นะ เพราะว่าเฮาได้ไปสร้างภาพตังหน้าว่าถนนจะราบรื่น บางทีไปปะเปิ้นแป๋งถนน จราจรติดขัด อุบัติเหตุตังหน้า ต้นไม้หักขวางถนนเนี่ย มันทำหื้อเฮาบ่ยอมฮับกับปัจจุบันอย่างเหตุก๋ารณ์ตังหน้าเนี่ย บางทีก็ปรุงแต่งไปในตางบวก นะ ถ้าไปเวยเนี่ย เฮาจะหันสิ่งดีๆ ถ้าเฮามาก่อนหน้านี้ โอ้ นาตี้เฮาจะมาก่อนหน้านี้ บ่กองรถติดก็หงุดหงิด เพราะเฮาสร้างภาพปรุงแต่งไป บ่ว่าบวกหรือว่าลบ แล้วก็เยียะหื้อทนอยู่กับปัจจุบันบ่ได้ วันพูกนี้กับจาติหน้าอะหยังจะมาก่อน เกยได้ยินคนอู้เหมือนกั๋น อันนี้บ่มีใผตอบได้ สิ่งเดียวตี้เฮา ตี้เป๋นของเฮาก็คือ วันตังหน้าบ่ใจ้ของเฮา วันพูกอาจจะบ่ใจ้ของเฮา เฮาอาจจะบ่ได้ฮับฮู้อะหยังเหมือนวันนี้ก็ได้ เนาะ ชั่วโมงตังหน้าก็บ่ใจ้ของเฮา นะ บ่มีใผฮับประกั๋นว่า นาทีตังหน้า ตั๋วเก่าเฮาเองจะกึ๊ดอะหยัง บ่เจื้อ ญาติโยมจบรายก๋านอาตมา ก็ลองไปนั่งสมาธิผ่อ นั่งบ่เถิงนาที 2 นาที ไปแล้ว เตลิดเปิดเปิงแป๊บเดียวฟุ้งซ่าน ฉะนั้น ก๋านหื้อความสำคัญกับสิ่งตี้มีอยู่ในปัจจุบันเนี่ยสำคัญตี้สุด บ่ใจ้ก้าเวลา แต่หมายเถิงทุกสิ่งทุกอย่างตี้เฮามีตวยนะ ศรัทธาญาติโยม ก็ฝากหื้อท่านผู้ฟังตังหลายไว้เต้าอี้ก่อนเนาะ สำหรับชั่วโมงแรก กั๋นเดี๋ยวคั่นรายก๋าน ฟังญาติโยมผ่อก่อนเนาะ เอ้า ตี 3 กับ 57 นาที ใผจะอู้จะจ๋าก็ขอเจริญปอน เจริญปอนโทรศัพท์เข้ามาตี้เบอร์ 099 8366 322 เอ้า โทรมาอู้มาจ๋ากั๋น ขอเจริญปอน อยู่ตี้ไหนตังใด จ๊อกใดแจ่งใด แห่งหนตำบลใด ก็เดี๋ยวจะเปิดโทรศัพท์ก่อนเน่อ เปิดโทรศัพท์ก่อน ญาติโยมต้านตังหลาย เอ้า เปิดโทรศัพท์แล้ว 099 8366 322 0998366322 วันนี้มาแตนตุ๊ลุงยอง แล้วตุ๊ลุงยองเปิ้นจะเข้ารายก๋านตี 5 เกิ่งปู้นเน่อ เปิ้นจะเข้ารายก๋านตี 5 เกิ่งปู้นก่อน หลายท่านก็โทรหาตะกี้ ตุ๊ลุงเปิ้นก็นั่งฟังอาตมาอยู่เนี่ย โทรศัพท์มา ศรัทธาโทรเข้าหาตุ๊ลุง ปะตุ๊ลุงออกไปฮับโทรศัพท์นอกปะ แฟนรายก๋านก็ถ้าจะโทรมาทวงเวลาเนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู เมื่อวานมันหนาวก่ออยู่ปู้นน่ะ ก็ปอดี มอกม่วน มอกเย็น มอกเฮาอยู่ห้องแอร์เนี่ยก่ะ ใส่เสื้อแขนยาวไปได้อยู่เนาะ ต๋ามใจ๋ บึดก็แล้วแต่สถานการณ์เนาะ ก็มันหนาวเมื่อวานตวยนะก่ะ อันเสื้อสั้นเลย โอ้ ตึงฮ้อนก่ะ คนนักตึงฮ้อน เจ้า ชัดเจนดีนะเจ้า โมทนา สาธุ คนหลายตึงฮ้อน ญาติโยมเนาะ 0998366322 อ้าว เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด หนองบัวไชยปราการเจ้า เอ้า ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า โมทนา เจ้า อากาศก็บ่ต่างกั๋นเต้าใดเนาะ ญาติโยม บ่ต่างกั๋นเต้าใด ประมาณองศา 2 องศาเนี่ย เจริญปอน บ่เถิงกับหนาวสั่นยงๆ บ่มี บ่เถิงหนาวขนาดนั้นนะ เจริญปอน เจ้า สาธุ ท่านอู้มาฟัง โอ้ กึ๊ดขี้เก่าขี้หลังเหมือนท่านอู้ทุกอย่างเลยตี้ผ่านมานี่ อยู่ตี้ไหน อยู่สันทรายเจ้า สันทราย เจ้า อ๋อ ฟังชัดดีเนาะ เจ้า ชัดเจนเจ้า ตื่นเจ๊าเหมือนกั๋นแต๊ โอ้ ตี 3 ตื่นแล้ว ทุกวันฟังตุ๊ลุงยองก็ฟังทุกอย่างเลย วันนี้มีตุ๊ลุงยองเนาะ เจ้า วันนี้มีเปิ้น วันนี้ ก็เคยไปแล้วตี้วัดท่านปู้นน่ะเนาะ แต่ว่าตี้ไปอะ ตี้ไปสร้างพระเจ้า ตี้ไปหล่อพระเจ้าอะ โอ้ วัดปากทางเจริญอะ เจ้าเคยไปแล้วเจ้า เปิ้นมีงานเจียงฮายเพ่ น่าจะฟัง เลย ใจ้นะแม่ เดี๋ยวนี้มีงานตี้บ่ใจ้ปากตางเจริญนะ มีงานเจียงฮายเพ่นะ เจ้า แม่บ่เกยมา เวียงป่าเป้านี่ บ่ได้ไป บ่ได้ไป ได้ไปไหนสักตี้บ้านเนี่ยจ้ะ มานอนฟัง ปากตางเจริญนี่ได้มาแล้วกา ปากตางเจริญได้ไปแล้ว เจ้า ไปเมื่อหล่อพระเจ้าอะเจ้า นะ เกยมาวัด ได้ไปวางดินกี่อยู่แล้วกา สาธุ ก็อู้ไปก็บ่เข้าใจ๋แหมเนาะ เจริญปอน เจ้า ขอกราบไหว้สาครูบาอาจ๋ารย์ แม่สายพิณเมืองปานฟังอยู่เน่อเจ้า กู้เจ้ากู้แลงม่วนใจ๋ตวยเล่า พระสงฆ์องค์เจ้ากู้ต๋นกู้องค์ ได้ฟังธรรมะแล้วหายโลภโกรธหลง พระครูบรรยงไพรก็อวดอ้าง คือธรรมะเป๋นตานกว้างเหมือนสายธารแม่น้ำ ได้ยินเสียงต้านแล้วมาม่วนอกม่วนใจ๋ เหมือนป๋าอยู่ในนาทีน้ำกว้าง ต้านเชื่อมต่อสถานีไปหลายเจนล้ำ แถวเมืองแป้เมืองน่าน แถวเจียงแสนเจียงฮาย ฟังกั๋นนักล้ำ แถวแม่จ๊อดแม่สาย บ่มีตางใดจะม่วนใจ๋ของข้า สติปัญญามันไหลมาดั่งน้ำ ขอกราบไหว้สาเน่อพระครูเน่อ อ้าว โอ้ จ้วยได้จัดหนัก เจ้า สาธุ สาธุเจ้า แม่สายพิณก็จ้วยได้จัดหนัก เอ้า ไปมีเวลาได้จิบน้ำ เจริญปอน กราบไหว้สาครับ จากตางใด น้องเบลครับ อ๋อ น้องเบลฟังคลื่นไหน ฟัง 104 ครับผม 104.5 ครับ แต่ว่าฟังก่อ แต่ว่าก็ฟัง พดเถิงตะคืนก่ะ ครับ เปิ้นก็ ครับ ตะคืนเปิ้นมี ชัดเจนดีนะครับ ตะคืนเปิ้นมีก่อ แปลกว่าครับ ตะคืนเปิ้นมีว่ารายก๋านตะคืนน่ะ เปิ้นถ่ายทอดอยู่ก้า ได้ฟังอยู่ก้า อ๋อ ได้ฟังอยู่ครับ อ้าว โมทนา ครับ ไหว้สานะครับ ตะคืนก็ สูนอะสูนอันกั๋นไปพ่องเนาะ ภาคสนามตึงเยียะ ญาติโยมบางครั้งบางทีก็พลั้งเผลอไปพ่อง อู้เล่นอู้หยังไปพ่อง ภาคสนาม อันนี้ตะคืนนี้จัดขบวน ก็ฉัตรเปิ้นหื้อหามสี่คน แล้วก็คนตี้บ่มานั่นก็ มันก็หายไปคนเนาะ แล้วก็ซ้ำเอาคนต่ำเข้าไปหามแตนว่ะ ฉัตรก็เงี่ยงก้างงั่งอะ อาตมาว่า เฮ้อ อันนั้นรถเปิ้นโหลดก้า รถออฟโหลดเอาไว้สามคัน รถคันนั้น เออ คนแตน คนแตน ซ้ำเอาคนต่ำไปหาม มันก็เงี่ยงก้างงั่งอะเนาะ เออ 0998366322 เออ บอกว่าคัดคนเนี่ยคือคอเต้าๆ กั๋นเน่อ คนหามนะ ย้ำแล้ว ย้ำแล้วแปลว่า บ่ากองเอาไปเจาะ เอาไปหล่อ เอาไปยืนผ่อ เออ บ่คัดกั๋น ต้องเรียงกั๋นดีๆ กั๋น เปิ้นหาม เปิ้นเอาคนสูงคนต่ำเต้าๆ กั๋น อันนี้คนสูงไปอยู่ตี้ คนต่ำอยู่ตี้ ก็เวลายกขึ้นบ่าก็เงี่ยงก้างงั่งกั๋น เจริญปอน เจริญปอน นมัสก๋านเจ้า เอ้า ว่าจะใด คือฟังบ่ได้ทอดอะ เออ แต่ว่า เมื่อคืน เมื่อคืนก็ฟังกา เหมือนเฮาอยู่ในงานเนาะ เจ้า ยึกยัก ยึกยักอะ ยุ่งกั๋นปะโธ่ ยึกยัก ยึกยัก วุ่นวะวุ่นวายเนาะ เดี๋ยวนี้เจ้าโทรไปตี้ตุ๊ลุงยองอยู่ อนุโมทนาเน่อ เอาพวกเจ้าฟังกำเน่ออะ ผูกเดี๋ยวตุ๊ลุงจะต่อนี่ ตุ๊ลุงจะต่อตี 5 เกิ่งก่อน เจ้า เปลี่ยนกั๋น ตี 5 เกิ่งเฮาก็ไปเยียะก๋านอย่างอื่น ทำงานอย่างอื่น โมทนา เจ้า นมัสก๋านเจ้า เจริญปอน ไหว้สาเจ้า จากตี้ไหน หนองพอง ปูโลน อยู่ใก้นี่มาแอ่วหากั๋น อันนี้ไม่ไปเน่อ นั่นกะ น่ะ ส่งเสียงไปเอาเนาะ โมทนา เจริญปอน ไหว้สาเจ้า ต้านพระครู โทรจากตี้ไหน แม่ไข่แก้ว อยู่บ่อสร้างเจ้า บ้านหยังก่อ บ่อสร้างเจ้า บ่อสร้างสันก๋ำแปง เจ้า เจ้า แต่ว่าก็มีลอ ป่าเส้าหมู่แม่น้อยเขา หมู่นั้นเขาเปิ้นมาลอ แต่ว่านี่ เออ แต่คืนนี้ก็ฟังอยู่เจ้า ชัดเจนดี เมื่อเจ๊านี่ก็ชัดเจนดีเจ้า แต่คืนฟังเป๋นใดพ่อง ยุ่งก่อ ม่วนดีแล้วเจ้า บ่ยุ่ง ฮะ ยุ่งเยียะ ยุ่ง วันนี้ก็ มันบ่ยุ่งเจ้า ม่วนดี ยึกยัก ยึกยัก ได้ยินเสียงก้อง เสียงกลองเปิ้น เออ ฟ้อนกั๋นนะ โอ้ นะ เอ็มบึด งานกั๋น บึดกั๋นนะเจ้า บึดเจ้าก็จะไปเจ้า ฮะ อ๋อ เอ็มบึดเจ้าก็จะไปเจ้า แต่คืนนี้ได้ฟังเสียง วันนี้จะได้มาหันภาพแล้วเนาะ เจ้า เออ เจ้า เอากล้องถ่ายรูปมาตวย แต่คืนนี้ก็ได้ยินเสียง อันต้านพระครูตวย แล้วก็ตุ๊ลุงยองตวย อย่างเงี้ย แล้วก็แหมต้านน่ะ จ๋ำจื้อบ่ได้ ตุ๊ลุงแก้ว เออ เออ ตุ๊ลุงแก้ว ตุ๊ลุงแก้ว ก็แต่คืนก็นึกภาพเป๋นอย่าง เป๋นอย่าง วันนี้ก็ได้หันภาพแล้วเนาะ เจ้า วันนี้จะได้เห็นชัดๆ กั๋นเนาะ สาธุ สาธุ เจริญปอน ไหว้สาลุง จากตังใด จอมยุทธสองแผ่นดิน ปี้ อ้าย ปี้อ้ายจะออกมากี่โมง 6 โมง 6 โมงเถิงเพ่ 9 โมงเนาะ หก เออ อันน่ะ ประมาณนั้น 9 โมง มันจะจ๊าตี้ดอยนางแก้วประมาณ 40 นาที เพราะว่า แป๋งถนน อ๋อ เปิ้นแป๋งถนน แต่ว่าถนนนี่ก็แล้ว 60% ละ ฝั่งเจียงใหม่นี่เกือบแล้วละ พระครู วัดดอนจันทน์กับบ้านต้งม่านมันไก๋เนาะ ต้งม่านอยู่ตรงกั๋นข้ามนี่เลย ไป ประมาณสักกิโล หลานอยู่หั้นลอ โอ้ ก็ออกดอนจั่นตั้งซื่อ ก็เข้าต้งม่านเลยก่ะ อ๋อ หลานไปแต่งงานอยู่หั้น โอ้ เป๋นครู แต่ว่าโทรหาปุ้น โอ้ อันนี้ไปสอนอยู่แม่สวยปุ้น ถ้าจะปิ๊กว่า จะปิ๊กมาว่า เออ บ่ได้ปิ๊ก เพราะเปิ้นจะเปิดอันนี้ละ แต่ว่าโทรหา อ๋อ ก่ำลังเตรียมตั๋วจะขึ้นไปบนดอยละ ลุกตี้ อ๋อ อำเภอแม่สวยขึ้นไปสอนหนังสือบนดอย ปุ้นแหม 20 กิโลก่อน ไก๋ก่า ปุ้นน่ะ แม่สวยบ่ นั่นก่ะ แล้วก็แฟนแกจะมาสอนอยู่เจียงดาว ไปสอนคนตี้คนตาง โอ้ ต้งม่านก่ะ อันออกปากตางป่าจั่นก็ตั้งซื่อเข้าไปก็เป๋นต้งม่านแล้วเหรอ อ๋อ นั่นก่ะ แล้วไปแต่งงานน่ะ เขาถามว่าบ้านหยัง ก็บ้านต้งม่านนี่เนี่ย ไปแต่งงานแล้ว มันเป๋นตำบลเวียงกาหลงเนาะ เออ ตำบลเดียวกั๋นก่ะ เออ ตำบลเดียวกั๋นนะ ก็เลยโทรถาม ตำบลนี้มันม่วนเนาะ ขนาดก๋ายังหลงเลย โอ้โถ คนมาวันนี้ก็หลงก่ะ หลงอะ หลงตุ๊ลุงอะ หลงตุ๊ลุงยองมีไหน ตุ๊ลุงยอง ตุ๊ลุงยองมานอนปุ้นเลยอะ เนี่ยนั่งเนี่ยก่ะ นั่งเล่นโทรศัพท์นี่ เออ อากาศ เดี๋ยวก็อย่าเข้ารายการตวยกั๋นนะก่ะ เดี๋ยวหื้อเปิ้นเข้าตี 5 เกิ่ง อ๋อ แล้วก็พระครูอัน พระมหาวิษณุ เออ ก็มานะก่ะ เปิ้นมา 11 กัณฑ์ก่อน อ๋อ 11 กัณฑ์ แล้วก็ตุ๊ลุงมานิดเหรอ ตุ๊ลุงมานิดแหมเจ็ดกัณฑ์ อ๋อ ตุ๊ลุงมานิดเจ็ด ได้ยินตุ๊ลุงมานิดว่าผายไปก่อนก็ไปอยู่ตี้โป่งน้ำฮ้อนนั่นเหรอ เออ อันเหนื่อยเหรอ รถตู้นี่ประมาณ 70 กัณฑ์วันเนี้ย วันนี้นะ เฉพาะตี้จอดลึกเนาะ เฉพาะตี้เช็คได้นะ ครับ ตี้เช็คได้คร่าวๆ ประมาณ 70 กัณฑ์ เอาลุกตี้อันน้ำพุร้อนถ้าเข้าไปอะ ประมาณเต้าใดเนี่ย ผมก็ลืม ลุกน้ำพุร้อนมาประมาณ 10 กิโล 10 กิโลเนาะ เลยปากตางวังเหนือมาประมาณ 2 กิโล อ๋อ จ๋ำศูนย์อีซูซุหั้นก่ะ แม่น แม่น อีซูซุ แม่ขจาน แล้วก็ตบไฟเลี้ยวซ้ายเลย อ๋อ ป้ายอีซูซุ วัดดอนจั่นเนาะ เปิ้นตึงติดธงติดป้าย โอ้ ใผมาหลงแล้วก็แสดงว่าบ่เถิงละเนาะ เออ บ่หลงละ ต้องหลง บ่หลง เพียงแต่ว่าเฮาบ่ได้ต๋อนนี้ไปอันแต่งงานต้งม่านนะ บ่ได้สังเกตว่าจะเข้าไปไก๋ไปใก้อะกั๋นเนาะ ต้งม่านก็เลี้ยวซ้าย ต้งม่านนี่เฮาเลี้ยวขวาลอ อ๋อ ป่าจั่นนี่เลี้ยวซ้ายอะ ปากตางต้งม่านหั้นน่ะเนาะ ครับ ครับ อ้าว สาธุ ครับ รีบกั๋นนะ เปิ้นโทรมาถาม เปิ้นโทรมาถามเส้นทางอี้ก็ดีเหมือนกั๋น ได้บรรยาย ได้อู้หื้อคนอื่นตี้จะมาเปิ้นก็ได้ยินไปตวย เออ เข้าตี้นี่ลู่อะ ก็อันจ๋ำศูนย์อีซูซุนี่เต๊อะ อีซูซุป้ายนี่เปิ้นศูนย์จำหน่ายรถอะ ศูนย์จำหน่ายรถยนต์อีซูซุแม่ขจาน เลยปากตางวังเหนือมา บ่ใจ้ว่าเข้าไปตางวังเหนือไปพะเยาปุ้น บ่ใจ้นะ บ่ใจ้จะหื้อเลี้ยวไปตางปู๊นนะ คือตั้งซื่อมา ตั้งซื่อมาตางเวียงป่าเป้า ตั้งซื่อมาติ๊กๆ บ่ากองผ่านไฟแดงแยกวังเหนือก็ตั้งซื่อมาแถม หันศูนย์อีซูซุป้ายอยู่หั้นก็ตบไฟเลี้ยวซ้ายเลย ตบไฟเลี้ยวซ้ายแล้วบ่ใจ้เลี้ยวเตื้อนะ แอบซ้ายมาเรื่อยๆ ปะธงปะป้ายก็เลี้ยวเข้ามาเนาะ 0998366322 เอา มีเข้ามาสายจ๋นกั๋น กำเดียวจะพักก่อน อู้ไปเดี๋ยวจะพักก่อน อ้าว ฮับสาย เจริญปอน นมัสการเจ้า จากหลังก๋านแม่สาเจ้า ว่าจะใด วันนี้จัด